বাকি যে খাইলো, খাইয়া তার কুনু খবর নাই। আইজ দেখিয়া যায় কুনবায়, ওবায়ও নাই, ওবায়ও নাই। আয়, আইজকু দেখি তোরে পাইনি, আইজ বইছি তোর বাড়ির সামনে। আয়, আইবে তো বাড়িত, নাইলে কই যাইবে? অউ তো দেরামে আর। হায় রে কপাল, বাড়িখানো শান্তি নাই, বাজারো শান্তি নাই। মানষে অত টেকা পাইন, এখন বাড়িত গিয়া কিলা মুখখান দেখাইতাম, বাড়িত নি ঋণ আলাইয়া বই রইছে। আচ্ছা যাই আল্লাহর হাওলা। সোনা বন্ধু তুই আমারে, এই পাওনাদার দেখি। ওই মিয়া, ওই, ওই, ওবায় আও। দৌড়িয়া কই যাও? টেকা এগুন যে নিলা, এগুনতর কুনু খবর নাই, ইতা দিতা উতায় নানি? দিলাইমু রে বা, মুখ লুকাইয়া যাইরাম, এর বাদেও চিনি লইলায়নি। আর টেকা কিছু বা, এগুনতর লাগি বাড়িত আওয়া লাগেনি। আর আমি একটা বেশও পড়ি গেছি রে বা, আমি কয়টা দিনর লাগি একটু, আমারে একটু ছাড় দেও, আমি দিলাইমু। রেফর টুপি দেখি মাথাত। আচ্ছা রে বা, দিলাইও রে বা, এগুনতে পাওনাদার তো, পাওনাদারর টেকা ইতা দিতে অয়। রেফর চাকরি ধরছো রে বা, আর আমরার মুখে একটু খিয়াল নজর রাখিও। আর টেকা এগুন দিলে দিও, না দিলে নাই। তে আমি যাইয়ার গি রে বা। আর আমি পাওনা টেকা এগুনতর লাগি আর তুমার বাড়ির সামনে উমনে খাড়া অইতাম না। যাই, আল্লায় বাঁচাইলা। বুঝলাম না, কিতার লাগি অত ডর ডরাইলো আমারে? আল্লায় যেতা করইন বালা লাগি করইন। হে মনো অয় আমার কাছ থাকি টেকা এগুন নিয়া বিদেশ না গিয়া মনো অয় রেবো চাকরি লইলিছে। আর ই তো আমারে কইছে না। এখন যুদি আমি না বুঝিয়া তারে এটা মারিতাম, তে তো আমি তো সময় লাল করি গেলাম গিয়ানে। আর রে বা, তার কাছে টেকা এগুনতর আশা বাদও দিলাইছি। যাউক, লায় লায় বাড়িখানো যাইগি। আইজ গিয়া মানষর ঋণগুন মারিলাই, কুন সময় মরি যাইমু, হেষে ইতা কবরে হাফ অইয়া কামড়াইবো। দেখি টেকা কত আছে, সব কিন্তু ঋণ মারা যাইবো নি। আল্লায় জানইন বা। যাই এক, দুই, তিন, চাইর, অইবো। অগুরে দিলাম 50,000, অগুরে দিলাম 70,000, দিলে মনো অয় একটু ঋণটা পাতলা অইযিবো। বাকিগুন ঋণ এমনেউ মারা যাইবো। যাই আস্তে আস্তে গিয়া বাজারো কিছু মুখ দেখাইতে পারমু। ই বেটায় দেখি অত টেকা গনি গনি আয়। ও বা, ও বা, উবাও চাইন। অত টেকা যে গনরায়, এগুন তো টেকা ঘরো গনলেও পারতায়। আখতানু কিগে থাবড়া মারি টেকা এগুন নিবো গিয়া। দেশর পরিস্থিতি খারাপ, জানো না নি? ইগে বালা বুদ্ধি দিলো না খারাপ বুদ্ধি দিলো? নিতো গি আবার কিগে? কত চুর ডাকাইত আছইন, আখতা থাবড়া মারি আত থাকি নিবা গি। দূর বেটা, আমারে জ্ঞান দিস না। কত বাজারো মানষে টেকা পাইন, আমার গেছ থাকি আইয়া টেকা নেইন না, দৌড়িয়া যাইন গিয়া। আমি টেকা দিতাম করে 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 আটরা। তুমার গেছ থাকি টেকা নেইন না কিতা লাগি? বিষয় কিতা? বিষয় বুঝা যাইস না, হেষে তুই ডরাইবে, বুঝছত নি? আমি আবার ডরাইতাম কিতা লাগি মিয়া? টেকা যুদি আত থাকি লইয়া দৌড়িয়া যাইগি। আমার টেকা নিয়া তুই মরতে নি? যেন্দেও যাইবে টেকা লইয়া, আবার ঘুরিয়া আনি আমার আতো টেকা দিবে। তুমার টেকাত কিতা সমস্যা নি? একবার তা কও চাইন খুলিয়া। তে হুন আমার বিস্তারিত কিছু। আমি বিদেশ যাইতাম করিয়া কিছু টেকা ঋণ করছলাম, বাজারো হুনছইন, মানষে হুনছইন আমি বিদেশ যাইয়ার গিয়া, অতার লাগি মানষে বেজান আমারে বাকি দিছইন, আর আমি অত টেকার ঋণ অইগেছি। এখন মানষরে আমি টেকা দেওয়াত লাগি, মানুষ দৌড়িয়া গিয়া আমার গেছ থাকি কিওর টেকা নিতো, হে দৌড়িয়া ভাগে। কিতার লাগি ভাগে বা? অউ যে সিলেট, উবা আমি কইয়ার, তুই দৌড়াইস না। অউ যে সিলেট গেছলাম আমি, ওই শীতর সময় আমি গিয়া টুপি একটা লইছলাম। আমার খুব বেশি শীত করে, বেটারে কইলাম একটা টুপি দেও, বেটা দিলাইছে টুপি অগু। বেটারে 120 টেকা দিয়া আমি টুপি অগু মাথাত ফিনছি। এখন মানষে মনো করে আমি রেবর অফিসার রে ভাই, অতার লাগি মানুষ দৌড় তুলে। আসলে মিয়া বড় তুমি পাগল মানুষ। টুপিগু খুলো, খুলিয়া নিয়া মানষর টেকা অগুন দেও, তো গিয়া মানষে ডরাইতো নায়। ও ভাই যাও মিয়া, আমিও ডরাইয়া হারছিলাম, মনো করছি রেবর অফিসার। ভঙ্গি করার আর জাগা পাইরায় না। বুঝলাম না রে বা, কাদাইয়া দিলাইলে। মানষে ঋণ নিতো, এনে আমি কিতা করতাম? আমি কিতা শীতর দিন, আমি কিতা কেপ ইগু ফিন্দা কিতা আমি অপরাধ অইগেছে নি? টেকা লইয়া লইয়া চক্কর দিরাম, এখন টুপির উপরে আইছে দোষ। মিজাজটা খারাপ, আমার মাথাত দিয়া আমি আমার যাইতাম গিয়া। ও ভাই যাই গিয়া। ডরাইয়া টেকা নিলে নেউক্কা, না নিলে নাই।